ގަނޑުވަރު މިހާރު ވަނީ ހަމަހިމޭން ކަމުގަ. އާރާ ބާރުގެ އޮއެވަރުގަ އެނބުރޭ މި ބިނާގަ މިވަގުތު އެއްވެސް އަޑެއްބަޑެއް ނެތް. މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން ތަޚުތުގަ އިންނެވި ރަސްގެފާނު ވަނީ އެންމެ ފަހު ނޭވާ ލައްވާފަ. އެ ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ރަސްކަން ބަދަލުވަމުން ދިޔައީ ހަނގުރާމަޔަކުން ނޫން. ދަންވަރުގެ ވަގުތުގަ ގަނޑުވަރުގެ އެކި އެކި ކަންކަނުގަ ކުރެވޭ ސިއްރު ސައްލާތަކާ ރޭވުންތަކުން. ބައެއްފަހަރު ތައްޓެއްގަ ހުންނަ ބުއިމަކުން. އަނެއްބައި ފަހަރު ހަތިޔާރެއްގެ ގޮތުގަ ބޭނުންކުރާ ބާލީހެއްގެ ސަބަބުން. ރަނިކަމުގެ ތާޖުކޮޅު ހޯއްދެވުމަށް އެކަމަނާ ކަނޑިއެއް ބޭނުންފުޅެއް ނުކުރައްވާ. ބޭނުންފުޅު ކުރެއްވީ ޖެހިލުން ކުޑަކަމާ ކެރިވަޑައިގަތުމުގެ އެކި އެކި އުކުޅުތައް. އެ ކަމަނާ ކުރިއަށް ވަޑައިގަތުމުގެ މަގު ކޮށްޓެވީ ހުރަސްތައް ކުރިމަތި ކުރި މީހުން މަރައިގެން. ތަކުރާރުކޮށް ތަޚުތަށް ވަޑައިގަތީ ޖެހިލުމެއްނެތި ދިމާވި ކޮންމެ ހުރަހެއް ނައްތާލައްވައިގެން. ހަލަބޮލި 30އަކަށް އަހަރު ދިވެހި ތަޚުތު މި ރާނީގެ އަތްޕުޅުމައްޗަށް ތިން ފަހަރު އެރި. އެއީ އެކަމަނާގެ އަތްޕުޅުން ތަޚުތު އަތުލި ކޮންމެ ފިރިހެނެއްގެ މައްޗަށް ކުރިހޯއްދެވި ރަނިކަނބަލެއް. 1300ގެ އަހަރުތަކުގަ ދިވެހިރާއްޖޭގެ ކަންކަން ތަރުތީބުވެފަ ހުރީ ކަނޑާ ލާމެހި ގުޅިފަ. ރާއްޖޭގެ މެދުގަ ހުރި ފުރަ މާލޭން ޝާހީ ބާރުވެރިކަން ގައުމުގެ ހުރިހާ ކަންކޮޅުތަކަށް ހިންގަވަމުން ގެންދެވި. ދިވެހިން ތައްޔާރު ކުރާ ރޯނަކީ، ދަތުރުފަތުރު ކުރާ އުޅަނދުތައް ބަނުމުގަ ހިންދުކަރައިން ފެށިގެން އަރަބިކަރަޔާ ހަމަޔަށް އިންތިހާޔަށް ބޭނުންވާ އެއްޗެއް. ދިވެހިރާއްޖޭން ލިބޭ ބޮއްޔަކީ، ބަންގާޅުން ފެށިގެން ބިލާދު ސޫދާނާ ހަމަޔަށް ލާރީގެ ގޮތުގަ ބޭނުންކުރާ އަގުހުރި އެއްޗެއް. ކަނޑުމަސް، ރޯނު، މާވަހަރު، އިންޑިޔާއަށާ ޗައިނާއަށް ވިޔަފާރީ ގޮތުގަ ބޭރުކުރޭ. ދިވެހިންގެ ދިރިއުޅުން ވަނީ ކަނޑުގެ ރާޅުތަކާ ލާމެހި ގުޅިފަ. އަޅުގަނޑަކީ އަލް ލޮވާތީ ގަބީލާއިން ނިސްބަތްވާ މަޣުރިބުގެ ތަންޖާގެ މީހެއް. ނަމަކީ އަބޫ ޢަބްދުﷲ މުޙައްމަދު އިބުނި ބަތޫތާ. ހިޖުރައިން 744 ވަނަ އަހަރު އަލް ހިންދުން ފުރައިގެން ޒުލްޤައިދާ މަހުން 10 ދުވަސް ފާއިތުވި ފަހުން އަޅުގަނޑަށް ދީބާތާ މަހައްލަ ދެވުނު. އެއީ ކުދިކުދި ރަށްތަކެއް ހިމެނޭ އިސްލާމީ ގައުމެއް. އެތާނގަ ހަފްތާއެއްހާ ދުވަހު މަޑުކުރަން ގަސްތުކޮށްގެން އަޅުގަނޑު ފޭބި. އެކަމަކު، އެ ރަށުގެ މީހުން އަޅުގަނޑު މަޑުކުރުމަށް އެދި، އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކާ، ރަންރިހީގެ ހަދިޔާތައް ދީ، އެންމެ ފަހުން ގަނޑުވަރުން އަޅުގަނޑަށް ރިޝްވަތުގެ ގޮތުގަ ދެ ޖާރިޔާއިން ވެސް ދެއްވި. އެވަރުން ވެސް އަޅުގަނޑު އެނބުރި ހިނގައިދާނެހެން ހީވެގެން އަޅުގަނޑަށް އެ ގައުމުގެ އިސް ފަނޑިޔާރުކަން ވެސް ދެއްވި. މި ހުރިހާ ކަމަކާ ހެދި މަހަލްގަ 9 މަސްދުވަސް މަޑުކުރިން. ފަހުން އަޅުގަނޑުގެ ނުފޫޒު މާ ގަދަވެއްޖެ ކަމަށް ގަނޑުވަރުގެ ބައެއް ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވައިފި. ދެން މިކަން އަޅުގަނޑަށް އިނގުނީމަ މަހަލް ދޫކޮށް ފުރައިގެން ސޭލާނަށް ދިޔައީ. އެއީ ޖަބަލް ސަރަންދީބަށް ޒިޔާރަތް ކޮށްލަން ބޭނުންވެގެން. އެނބުރި އައި މަގުމަތީގަ ވެސް ދީބާތު މަހަލްގަ ކުޑަ ދުވަސްކޮޅަކު މަޑުކުރިން. މަހަލް މީހުންނަކީ ހަށިގަނޑުން ކިތަންމެ ނިކަމެތި ބައެއް ނަމަވެސް، ވަރަށް ސާފުތާހިރު ބައެއް. މަޑުމައިތިރި ބައެއް. ތަޅާފޮޅުމަކީ އެމީހުން ދަންނަ ކަމެއް ނޫން. އެންމެ ހައިރާންވި ކަމަކީ، އެމީހުންގެ އާދަކާދަތައް، ޚާއްޞަކޮށް އަންހެންވެރިން. އެއީ ހައިރާންވާހާ މިނިވަންކަމާއެކީގަ އުޅޭ ބައެއް. ހަމަ އެއްވެސް ޖެހިލުންވުމެއް ނެތި ކޮންމެ މީހަކާ ވެސް ވާހަކަ ދައްކާ ހަދާ. އަންހެނުން ތިބެނީ ކަކުލާ އުނަގަނޑާ ދެމެދުގަ ފޮތިގަނޑެއް އަނދެގެން، އުނަގަނޑު މަތި ނިވާ ނުކޮށް. އަޅުގަނޑު އެމީހުންގެ އިސް ފަނޑިޔާރުގެ ހައިސިއްޔަތުން އައުރަ ނިވާކުރަން އަމުރުކުރިން. ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރި. ގަނޑުވަރުން ވެސް އެކަމަކަށް މާބޮޑު އަހައްމިޔަތުކަމެއް ނުދެއްވި. އަޅުގަނޑު ނަސޭހަތް ދިނީމަ ފަހުން ނަމާދަށް އަރަނީ އައުރަ ނިވާކޮށްގެން. އެނޫން ހުރިހާ ވަގުތެއްގަ ތިބެނީ ހަމަ ކުރިން ވެސް ތިބި ގޮތަށް. އެކަކު އަޅުގަނޑު ގާތު ބުނި، އަހަރުމެން މީ ގަދަ ހޫނުގަ މަސައްކަތްކުރާ ބައެކޭ. ތިޔަބުނާ ގަވާއިދު މި ރަށަކާ ނުގުޅޭ. އަޅުގަނޑަށް ވެވުނު ވަރަކުން އިސްލާމީ އުސޫލުތައް ދަސްކޮށްދޭން މަސައްކަތް ކުރިން. އެކަމަކު، އެމީހުންނަކީ އެމީހުންގެ އަމިއްލަ އުސޫލުތަކެއްގަ ހިފަހައްޓައިގެން ތިބޭ ބައެއް. އަޅުގަނޑުގެ ސަފަރުނާމާގަ ލިޔެފަ އޮންނާނެ، އަޅުގަނޑަށް ލިބުނު އެންމެ ހައިރާންވި ޚަބަރަކީ، މަހަލްގެ ތަޚުތަށް ޚަދީޖާ ކިޔާ އަންހެން ބޭކަނބަލަކު އިސްކުރުމޭ. މަހަލުގަ މީހުނާ އިނުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ވަރިކުރުމަކީ އަދި އެއަށްވުރެ ފަސޭހަ ކަމެއް. ފިރިހެނަކު އަހަރެއްގެ ތެރޭގަ އެތައް ބަޔަކާ އިނދެ ވަރިކުރުމަކީ އާންމު ކަމެއް. މަހަލުގަ ރީތި އަންހެނުން ވަރަށް ގިނަ. އަޅުގަނޑުވެސް އެ ރަށުން ތިން މީހުނާ ކައިވެނި ކުރިން. އޭގެ ތެރެއިން އެއްބޭފުޅަކީ ސުލްޠާން ޢުމަރުގެ ހުވަފެން އަނބިކަނބަލުން. އެއީ ރާދަފަތި ކަބާލި ކިލެގެ މަންމާފުޅު، ޝިހާބުއްދީން ރަދުންނާ ރެހެންދި ޚަދީޖާގެ ދޮންމަންމާފުޅު. އަޅުގަނޑު ފުރީ ދަރިޔަކު ލިބުނު އަނބިމީހާ ނޫން އެންމެން ވަރިކޮށްފަ. އެއީ ދެން އެ ރަށުގެ ސަގާފަތް އޮންނަ ގޮތް. ތީމުގޭ ދަރިކޮޅުގެ އައްސުލްޠާން ޢުމަރު ވީރާ އަވަހާރަވުމުން، ރަސްކަމަށް އިސްކުރީ އެ ރަދުންގެ ފިރިހެން ދަރިކަލުން އަޙްމަދު ޝިހާބުއްދީން. އެއީ އޭރު އަދި ވަރަށް އުމުރުފުޅުން ހަގު ބޭފުޅެއް. އެހެންކަމުން، ދައުލަތުގެ ކަންކަން ނިންމަވާ ހިންގަވަނީ ބޮޑުވަޒީރު ޢަބްދުއްލާ. ބަލިކަށިކަމަކީ ނުރައްކަލެއްކަން ޚަދީޖާއަށް ވިސްނިވަޑައިގަންނަވާ. އެ އުމުރުގެ ޅަ ކުއްޖަކަށް ގައުމުގެ ތަޚުތު ދިފާއެއް ނުކުރެވޭނެ. ނަމަވެސް، އެކަމަނާއަށް އެކަން ކުރެވިދާނެ ކަމަށް ޚަދީޖާ ގަބޫލުފުޅު ކުރެއްވި. ވަރަށް ޅަ އުމުރުފުޅުގަ ރަސްކަމަށް އިސްކުރެއްވި ޝިހާބުއްދީނުގެ ރަސްކަން 1347 ވަނަ އަހަރު ކުއްލި ގޮތަކަށް ނިމިއްޖެ. އެ ރަސްގެފާނު މާލޭން ގެއްލިއްޖެ. ގެއްލުވާލާފި. ޝާހީ ބޭފުޅުންގެ ލޭ މާލޭގެ ބިމަށް އޮހޮރުވުމަކީ ބަދުނަސީބާ ކުރިމަތިވެދާނެ ކަމެއްކަމަށް އޭރު ގަބޫލުކުރާތީ، މިކަން ކުރީ ވަރަށް އަވަހަށް ވަރަށް ސިއްރުން. ތާރީޚު ދިރާސާ ކުރެއްވި މަޝްހޫރު ބޭފުޅެއް ކަމުގައިވާ ސަރ ހެމިލްޓަން ގިބް، އިބުނި ބަތޫތާގެ ސަފަރުނާމާ ތަރުޖަމާ ކުރައްވާ ލިޔުއްވާފައިވާ ފޮތުގަ މި ހާދިސާޔާ ބެހޭ ތަފްސީލް ބަޔާން ކުރައްވާފައިވޭ. މި ހާދިސާ ހިނގިއިރު، އިބުނި ބަތޫތާ ރާއްޖެ ދޫކުރައްވާ ވަޑައިގެންފައިވާތީ، ސަރ ގިބް މި މައުލޫމާތު ހޯއްދަވާފައިވަނީ ޙަސަން ތާޖުއްދީނުގެ ތާރީޚު އިސްލާމް ދީބާ މަހައްލުން. އޭގަ ވަނީ، އެ ރަސްގެފާނު ރަސްކަމުން ދުރުކޮށް، ސުވޭދު އަތޮޅުގެ ރަށަކަށް އަރުވާލާ، އެ ރަށުގަ އަވަހާރަކޮށްލީ ކަމަށް. މިއީ ޚަދީޖާގެ ކޮއްކޯފުޅުގެ ނިމުން. އެއްދުވަހު ރަސްކަމުގަ، އަނެއްދުވަހު އެކަހެރިކޮށް ގެއްލުވާލާފަ. އަވަހާރަވީ ރަދުންގެ ބައްޕާފުޅުގެ ފަރާތުގަ ދެން ތިއްބެވީ މުޅިން ވެސް އަންހެން ބޭފުޅުން ކަމުން، އެބޭފުޅުންގެ ތެރެއިން އެންމެ ދޮށީ ބޭފުޅަކީ ޚަދީޖާ ކަމަށްވާތީ، ދެން ދިވެހި ތަޚުތާ ހަވާލުވެވަޑައިގަތީ ޚަދީޖާ. މަލިއްމުދިން ކަތީބު، ރައްޓެހި ބީރައްޓެހި، ކަމުވޮށި ނުވޮށި، ކުދިބޮޑު އަންހެން ފިރިހެން، އެންމެ އަޅުތަކުން އުރަންނައި، އައްސުލްޠާނާ ރެހެންދި ޚަދީޖާ ކަނބާދި ކިލެގެ، ރާދަ އަވާރަނަ މަހާރެހެންދި، ސުވާސްތި ސިރީ، މަތަ މަހާސިރީ، ބަރިކުސަ ފުރަދާނަ ސިރީ، ކުލަ ސުދައިރަ، ސިޔާކަ ސާސްތުރަ، ސާސްކަ ފުރަދާނަ، މުތައިރަސް ލޯކަ އާތަރި، ދަދޯދާނަ ސިއްދަ ތުރަބޮވަނަ އިސްފާރަ، ކުލަރަމީބަ އައުދަ ކީރިތި، ކައްތިރި ބޮވަނަ މަހާރެހެންދި އެވެ ކިޔާއި އުރަންނައި. އިބުނި ބަތޫތާ ލިޔުއްވާފައިވާ ގޮތުގަ، ދިވެހިރާއްޖެއަކީ ފަންޑިތަޔާ ސިހުރު ހާހޫރާގެ ތަނެއް. ދިވެހި ކަނޑުތަކުގަ އުޅޭ ނުބައި ރެއްސިތަކާ ރަންނަމާރީގެ ވާހަކަ ވެސް ލިޔުއްވާފަ އޮވޭ. ބައެއް އެއްޗިއްސަކީ އިންސާނުންގެ ލެޔަށް ފެންބޮވާފާ ތިބޭ އެއްޗެހި ކަމުގަ ވޭ. އިބުނި ބަތޫތާއަކީ ޝަރުއީ ދާއިރާގެ ބޭފުޅެއް، ފަނޑިޔާރެއް. ނަމަވެސް، ރާއްޖޭގާ ކަންކަން ހިންގީ ދިވެހިން ޒަމާނުއްސުރެ ގަބޫލުކޮށްގެން ތިބި ދިވެހިންގެ އާދަކާދަތަކާ ހަމަތަކުގެ މަތިން. ރެހެންދި ޚަދީޖާޔަކީ ހަތިޔާރު އެޅި 1000 ހަނގުބޭކަލުންގެ ޚާއްޞަ ރައްކާތެރިކަމެއް އޮންނަ ބޭފުޅެއް. އެބޭކަލުންގެ ތެރޭގަ ދިވެހިންނަށްވުރެ ގިނައީ ބޭރު މީހުން. މި އެންމެން ހަމަ ކޮންމެ ދުވަހަކު ގަނޑުވަރަށް އައިސް ރެހެންދި ޚަދީޖާޔަށް ކުރުނީސް ކުރޭ. އަދި ބައެއް މީހުން ގަބޫލުކުރާ ގޮތުގަ އެކަމަނާޔަކީ އަނދިރި ހިޔަނިތަކެއްގެ ރައްކާތެރިކަން ހޯއްދަވައިގެން ހުންނެވި ނުފޫޒުގަދަ ބޭކަނބަލެއް. އެކަމަނާގެ ދުޝްމަނުން ނެތި ދަނީ ވަރަށް އާދަޔާ ޚިލާފު ގޮތްގޮތަށް. ޚަދީޖާ ކައިވެނި ބައްލަވައިގަތީ މުޙައްމަދު ޖަމީލް ނުވަތަ އާއްމުކޮށް ކިޔާ ގޮތަށް ނަމަ ރީތި މުޙައްމަދާ. މިއީ އާރާ ބާރަށް ތަމްރީނުވެފާ ހުންނެވި ބޭފުޅެއް. ރެހެންދި ޚަދީޖާގެ ރަސްކަމަށް 15 ވަރަކަށް އަހަރު ވީއިރު، ރީތި މުޙައްމަދުގެ ބާރާ ނުފޫޒު ގަނޑުވަރުގާ ފެތުރެމުން ގޮސް، ޚަދީޖާގެ ބާރު ކެނޑޭ ހިސާބަށް ގޮއްސި. ރަސްކަމުގެ ނާ ސީދާކޮށް ދުއްވާ މާލިމީއަކީ އަހަރެން. ކިތަންމެ ކުޅަދާނަކޮށް ދުއްވާ މީހަކަށްވެސް އިމުން ބޭރަށް ނުކުމެވިދާނެކަން ހަނދާން ބަހައްޓާތި. 1362 ވަނަ އަހަރު އައިއިރު، ރީތި މުޙައްމަދުގެ ބާރުގެ ދަށަށް ގަނޑުވަރުގެ ހުރިހާ ކަމެއް ޖަމާކުރައްވާ ނިންމަވައިފި. ހަނގުބޭކަލުންގެ ބޭނުމެއް ނުކޮށް، ލޭއޮހޮރުވުމެއް ނެތި، ސިއްރިއްޔާތުގާ ގާއިމްކުރި ޚާއްޞަ ގުޅުންތަކަކާއެކު ދިވެހި ރަސްކަން ފުރޮޅާލައިފި. ޚަދީޖާ ބާކީކޮށްލައިފި. ސުލްޠާން މުޙައްމަދު ޖަމީލް ބަވަނަ ސުޖަ މަހާރަދުން ދިވެހި ތަޚުތަށް އިސްވެއްޖެ. ރީތި މުޙައްމަދުގެ ރަސްކަމަށް ފުރިހަމަ ކުރެވުނީ ހަމަ ކިރިޔާ އެއް އަހަރު. ކުއްލިއަކަށް މުޙައްމަދު އަވަހާރަވެއްޖެ. ބުނެވެނީ ޒަހަރު ދެއްވީ ކަމަށް. އެއީ ޚަދީޖާގެ ތާރީޚު އެނގޭ މީހަކު ހައިރާންވާން ޖެހޭ ކަމެއް ނޫން. މަސާހިބާ، މަހާރަދުން މިއަދު އަދިވެސް ހޭފުޅު ނުލައްވާތީ އެ ވާހަކަ ދަންނަވާލީ. މުޙައްމަދު އަވަހާރަވީ ދުވަހުގެ އިރު އޮއްސުނުއިރު، ރަނިކަމުގަ އަނެއްކާވެސް އިންނެވީ ރެހެންދި ޚަދީޖާ. މިފަހަރު ރެހެންދި ޚަދީޖާ ރަނިކަމަށް ވަޑައިގަތީ ކުރިއަށްވުރެ ގިނަ ތަޖުރިބާޔާ ހުނަރާއެކު، އިތުރު ބާރާ ހަރުކަށިކަމާއެކު، ވިސްނުންފުޅު އިތުރަށް ތޫނުކުރައްވައިގެން. ރެހެންދި ޚަދީޖާ ދެން ކައިވެނި ބައްލަވައިގަތީ ޢަބްދުﷲ ވަޒީރާ. މިއީ އެތައް އަހަރެއް ވަންދެން ގަނޑުވަރުގަ އުޅުއްވާ، ގައުމުގެ ކަންކަން ރާވާ ހިންގެވުމުގެ ތަޖުރިބާ ހުރި ބޭފުޅެއް. މަޑުމައިތިރި ވިސްނުން ތޫނު ބޭފުޅެއް. 1373 ވަނަ އަހަރު އަނެއްކާވެސް ރެހެންދި ޚަދީޖާގެ ރަނިކަން ވައްޓާލައިފި. މިފަހަރުވެސް ލޭއޮހޮރުވުމެއް ނެތި ސިއްރު ރޭވުންތަކާ ގުޅުންތަކުގެ ތެރެއިން ބޭވަފާތެރިވެގެން. އެކަމަނާގެ ދެވަނަ ފިރިކަލުން ވެސް ދިވެހި ތަޚުތުގެ މައްޗަށް ވެރިވެވަޑައިގެންފި. އައްސުލްޠާން ޢަބްދުﷲ ކިލެގެ ދަންމަރު އާދީއްތަ މަހާރަދުން ރަސްކަމަށް އިސްވެވަޑައިގެންފި. ތިން އަހަރު ފަހުން އައްސުލްޠާން ޢަބްދުﷲ ކިލެގެ ކުއްލިއަކަށް އަވަހާރަވެއްޖެ. އެއްވެސް މީހަކަށް އެ ވީގޮތް އޮޅިގެނެއް ނޫޅޭ. ދެން ތަޚުތު ދާނީ ކޮން ދިމާލަކަށްކަން ވެސް އެންމެނަށް އެނގޭ. ޢަބްދުﷲގެ ރަސްކަން ނިމިގެން ދިޔައީ އެ ރަސްކަމަށް އިރު އޮއްސުމުގެ މާ ކުރިން. ދިވެހި ތަޚުތަށް އަނެއްކާވެސް ވަޑައިގެންނެވީ ރެހެންދި ޚަދީޖާ. އެ ހިސާބަށް ދިޔައިރު އެއީ މުޅި ގައުމު ޖެހިލުންވާ ބޭފުޅަކަށް ވެއްޖެ. ރެހެންދި ޚަދީޖާގެ ތިންވަނަ ރަނިކަން ހަތަރު އަހަރަށް ކުރިއަށް ދިޔަ. އެކަމަނާ ތިންވަނަ ކައިވެންޏެއްވެސް ކުރެއްވި ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ނަމަވެސް، އެކަމަނާގެ ތިންވަނަ ރަނިކަމުގަ އެ ކަމަނާޔާ ތަޚުތާ ދެމެދަށް ވަންނަން ކެރޭވަރުގެ ހިތްވަރު ހުރި އެކަކުވެސް ނުވި. އެންމެން ވެސް ތިބީ ތަޚުތުގެ ޚާދިމުންގެ ގޮތުގަ ޚަދީޖާގެ ފަހަތްޕުޅުގަ. ރެހެންދި ޚަދީޖާގެ ރަނިކަމުގަ ދިވެހިރާއްޖެއަށް ވިޔަފާރީ ގޮތުން ކުރިއެރުންތައް ހޯއްދަވާ ދެއްވި. ރައްޔިތުން ތިބީ އެކަތިގަނޑެއްގެ ގޮތުގަ. ތާޖު އޮތީ އެ ހުރިހާ ގޮންޖެހުންތަކަކުން ކުރި ހޯއްދެވި ރަނިކަމަނާގެ އިސްތަށިފުޅުގަ. ތިން ފަހަރު މަތިން ގާތްގަނޑަކަށް ޖުމްލަ 30އަކަށް އަހަރު ރާއްޖޭގެ ރަނިކަން ކުރެއްވި ސުލްޠާނާ ރެހެންދި ޚަދީޖާ ވަނީ އެ ކަމަނާގެ ތަޚުތަށް އަތްގަދަކުރި އެންމެންގެ މައްޗަށް ކުރި ހޯއްދަވާފަ. އެކަމަނާ އަވަހާރަވީ 1380 ވަނަ އަހަރު އުމުރުފުޅުން ގާތްގަނޑަކަށް 55 އަހަރުފުޅުގަ. އެއަށްފަހު އަމާން އޮމާންކަމާއެކު ރާއްޖޭގެ ތަޚުތަށް އިސްކުރެވުނީ އެކަމަނާގެ އަންހެން ކޮއްކޯފުޅު ސުލްޠާނާ ރާދަފަތި ކަނބާއިދި ކިލެގެ. ރެހެންދި ޚަދީޖާ ވަޅުފުޅުލާފާވާ ތަނެއް ސާފުކޮށް އެނގޭކަށް ނެތް. މިހާރު ފެންނަން ހުރި މާލޭ ހުކުރު މިސްކިތް ބިނާކޮށްފާ ވަނީ ރެހެންދި ޚަދީޖާގެ ރަނިކަމަށްވުރެ މާ ފަހުން ކަމުގަ ވީ ނަމަވެސް، އޭގެ ކުރިން އެތާ އެހެން މިސްކިތެއް ހުރުމާ، އެ މިސްކިތުގެ ގަބުރުސްތާނުގާ ކުރީގެ ޝާހީ މަހާނަތައް ހުރުމުން، އެކަމަނާވެސް އެތަނުގާ ވަޅުފުޅުލާފާ އޮތުން ގާތް. އެއްޒަމާނެއްގާ މުޅި ރާއްޖެ ޖެހިލުންވި އާރާ ބާރާ ނުފޫޒުގަދަ ރަނިކަމަނާ މިހާރު އޮންނެވީ ހަމަހިމޭންކަމުގަ. ނަމަވެސް، މަހާނަ ގަލުގެ އަޑީގާ ހިނގަނީ ކޮންފަދަ ތޫފާނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. މިއަދު އަޅުގަނޑުމެން މިތިބީ ރެހެންދި ޚަދީޖާގެ ނަންފުޅު ދޮވެ، އޭގާ ހުރި ލޭ ސާފުކޮށްގެން. މިހާރު އެކަމަނާގެ ނަންފުޅުގާ އިމާރާތްތައް އަޅާ، އެކިއެކި އިނާމްތައްދީ، ރެހެންދިއަކީ އަންހެނުން ބާރުވެރި ކުރުވުމުގެ ރަމްޒެއްގެ ގޮތުގަ އެބަ ބެލެވޭ. މިހާރުގެ ބައެއް މީހުން ދެކެނީ އެއީ ހުރަސްތައް ނައްތާލެއްވި ކުޅަދާނަ ލީޑަރެއްކަމަށް، ބަތަލާއެއްކަމަށް، ނަމޫނާއެއްކަމަށް. ތެދެއްމެ، އެކަމަނާ ތަޚުތުން ބޭރުކުރެއްވި ބޭބޭފުޅުން ކަންކުރެއްވީ ހަމަޔާ އުސޫލުތަކާ ޚިލާފަށް. ނަމަވެސް، ޚަދީޖާ ފުރަތަމަ ތަޚުތަށް ވަޑައިގަތީވެސް ލޭގެ ގޮތުން ގުޅިފައިވާ އެކަމަނާގެ ކޮއްކޯފުޅު ގެއްލުވާލުމަށްފަހު. ލޯބީގެ ގޮތުން ގުޅިވަޑައިގެން ބޭބޭފުޅުން ވިޔަސް، ތަޚުތުގާ އިށީނދެވަޑައިގެންފިނަމަ، ހަމަ ކުއްލިއަކަށް އަވަހާރަވޭ. އެކަމަނާ ވަނީ ތިމަންނާޔަކީ އަންހެނަކަށް ވީތީ، ވަކި ފިރިހެނުންނަށް ދޫކުރައްވާނެ ބޭފުޅެއް ނޫންކަން ސާބިތުކޮށްދެއްވާފަ. މީ އަންހެނުން ބާރުވެރި ކުރުވުމުގެ މިސާލެއްބާ؟ މީތޯ ދެ ޖިންސުގެ ހަމަހަމަކަމަކީ؟ އަންހެނަކަށްވެސް ފިރިހެނަކާ އެއްހަމައިގާ ވަޅި ހިފައިގެން ހުރެވިދާނެކަން، އެއީ ޚަދީޖާގެ ހަޔާތްޕުޅުން ލިބިދޭ ރީތި ފިލާވަޅަކަށްވީ ކޮންއިރަކު ކީއްވެގެންބާ؟ މި ވާހަކައިގެ ތެރެއިން އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަންވީ އަނެއް ކަމަކީ، ދިވެހި ތާރީޚު ބުނާ ގޮތާ އިބުނި ބަތޫތާގެ ލިޔުއްވުމާ ޚިލާފުތަކެއް ހުރިކަން. ހުރިހާ ކަމެއް ހިނގާ ދިޔަ ގޮތް އެހާ ސާފުކޮށް، އެއް ލިޔުން އަނެއް ލިޔުމާ އަރާރުން ނުވާ ގޮތަކަށް ފެންނާކަށް ނެތް. ނަމަވެސް، ޚަދީޖާއަށް ހުރަސްއެޅުއްވި ތިން ބޭފުޅުންގެ ކުއްލި އަވަހާރަވުމަކީ، އިއްތިފާގެއްކަމަށް ގަބޫލުކުރުމަކީ، ބުއްދީގެ ހަމައިން ފަސޭހަކަމެއް ނޫން. ރެހެންދި ޚަދީޖާއަކީ ހަމަ އެއްވެސް ހުރަހަކުން ނުހުއްޓުވުނު ރަނިކަނބަލެއް. ނަމަވެސް، އަޅުގަނޑުމެންގެ އެވޯޑްތަކާ، އިމާރާތްތަކާ، އަންހެން ދަރީންނަށް ރެހެންދި ކިޔުމުގެ ކުރިން، އެ ކަމަނާ ތަޚުތު ހިފެހެއްޓެވުމަށް ކުރެއްވި ނުރަނގަޅު ކަންކަން ވެސް ހަނދާން ކޮށްލަން ޖެހޭ. ރެހެންދި ޚަދީޖާ އެއީ ފެމިނިސްޓް ނުވަތަ ނިސާއީ އެންމެ ރީތި ނަމޫނާ ކަމަށް ބަލަން ވާނެބާ؟